ความเจริญมั่นคงอยู่ตี้ความเสียสละ อดทน มั่นคง แข็งแรง แสวงหาความฮู้ ต่อสู้อุปสรรค กำจัดสิ่งเสพติด เสริมสร้างชีวิตพอมีพอเพียง พระบาทสมเด็จพระเจ้าอยู่หัวท่านรับสั่งให้ใช้ชีวิตพอมีพอเพียง เราก็อยู่กั๋นได้ เพราะฉะนั้นคนไทยต้องสมัครสมานสามัคคี หันหน้าเข้าหากั๋น ปรึกษาหากั๋น รักกั๋นฉันพี่น้อง เราก็จะอยู่ได้ เพราะเวลานี้ยุคโลกาภิวัตน์ มันจะมีการเปลี่ยนแปลงทางขนบธรรมเนียมจารีตประเพณีบางสิ่งบางอย่าง ก็ขอให้นึกถึงบรรพบุรุษของชาติ ว่าบรรพบุรุษปู่ย่าตายายเรา ได้สั่งสมอบรมลูกหลานของคนไทยทุกคนให้ตั้งอยู่ความสามัคคี มีความสมัครสมาน กลมเกลียว เมตตาปราณี เอื้ออารี เอื้ออาทร ในละกั๋นละกั๋น เวลานี้ประเทศชาติของเราก็เจริญมั่นคง เพราะเหตุว่าคนไทยรวมน้ำจิตน้ำใจกั๋น สร้างสรรค์ความเจริญงอกงามเพื่อความเจริญงอกงามแก่ชาติ พระพุทธศาสนา สำนักงานของพระมหากษัตริย์ ธรรมะข้อคิดจากพระเดชพระคุณท่านเจ้าคุณพระเทพวิสุทธิคุณ ด้วยความปรารถนาดีจากสถานีวิทยุพระพุทธศาสนา คลื่นธรรมะเพื่อประชาชน เนื่องในวันคล้ายวันกำเนิดครูบาเจ้าศรีวิชัย และครบรอบ 144 ปี ในวันเสาร์ที่ 11 มิถุนายน 2565 นี้ มูลนิธิครูบาศรีวิชัย จังหวัดเชียงใหม่ ขอเชิญชวนชายไทยผู้เลื่อมใสในพระพุทธศาสนา และศรัทธาครูบาเจ้าศรีวิชัย สมัครอุปสมบทเป็นพระภิกษุจำนวนเก้ารูป เป็นเวลา 9 วัน เพื่อเป็นสิริมงคลแก่ตนเองและครอบครัว เป็นรุ่นที่ 23 รุ่นเสริมสรรพมงคล อุปสมบท ณ วัดพระสิงห์วรมหาวิหาร แล้วเข้าไปฝึกปฏิบัติวิปัสสนากรรมฐานที่วัดร่ำเปิงตะโปธาราม ผู้สมัครจะต้องมีอายุ 20 ปีบริบูรณ์ขึ้นไป ไม่เกิน 45 ปี ไม่เคยอุปสมบทเป็นพระภิกษุมาก่อน ต้องเข้าฝึกท่องจำคำขออุปสมบทได้ไม่น้อยกว่าสี่ครั้ง และต้องอุปสมบทได้ครบ 9 วัน ไม่ต้องมีรอยสักที่อาจทำให้เสียภาพลักษณ์ของพระภิกษุสงฆ์ ผู้อุปสมบทไม่ต้องเสียค่าใช้จ่ายใดๆ แต่อาจจะร่วมบริจาคตามแต่จะมีจิตศรัทธาได้ ผู้สนใจสอบถามรายละเอียดและสมัครโดยตรงที่พระครูวินัยธรชัชวาล ชวนปัญโญ ผู้ช่วยเจ้าอาวาสวัดพระสิงห์วรมหาวิหาร โทร 081 882 8129 หรือที่นายพยูร มีทองคำ ประธานกรรมการมูลนิธิ โทร 089 700 7939 ตั้งแต่บัดนี้จนถึงวันศุกร์ที่ 13 พฤษภาคม 2565 นี้ ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอความเจริญในธรรม และความผาสุกทางใจ๋ จงได้บังเกิดมีกับป้อแม่ปี้น้องท่านสาธุชนคนดี ผู้เจริญในศีลในธรรมทุกท่าน พร้อมกั๋นนี้ขอยกมือ 10 นิ้วกราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีล บุญตาน ตี้ต้านตังหลายได้กระตำปำเป็งมา เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช คุณป้อคุณแม่สิ่งศักดิ์สิทธิ์ตังหลาย คุณครูบาอาจ๋ารย์ พระธาตุเจ้าดอยสุเตพ และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น จงได้มาปกปักฮักษาป้อแม่ปี้น้อง ลูกเต้าหลานเหลน ครูบาอาจ๋ารย์ ปู่ย่าต๋ายาย ป้ออุ๊ยแม่อุ๊ย ป้อหนานป้อน้อย ปี้ป้าน้าอา ต้านข้าราชก๋านบ้านเมือง ป้อก๊าพาณิชย์ จาวไฮ่จาวสวน พระสงฆ์องค์ข้าเจ้า ผู้ฮับฟังรายก๋านนี้ทุกท่าน ขอหื้อสิ่งศักดิ์สิทธิ์จงได้มาปกปักฮักษา หื้อได้อยู่ดีมีสุข อายุมั่นขวัญยืน หิมาก้าขึ้น เหมือนกั๋นทุกคนทุกท่านนานแสนนาน และพร้อมกั๋นนี้ขอเจิญจวนป้อแม่ปี้น้องตังหลาย ผู้ฮับฟังรายก๋านเมื่อเจ๊านี้ได้ไหว้พระ เปื้อหื้อเป๋นสิริมงคลกับเนื้อกับตั๋ว ว่าพร้อมกั๋นเน่อ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ กราบ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ กราบ สุปะฏิปันโนภะคะวะโตสาวะกะสังโฆ สังฆังนะมามิ กราบ นะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะ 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 พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ตุติยัมปิพุทธังสะระณังคัจฉามิ ตุติยัมปิธัมมังสะระณังคัจฉามิ ตุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถาเทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกาละนีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม มาแล้วเน่อ ป้อแม่ปี้น้องตังหลาย เสียงก้อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้านเถิงจอง เถิงหอเถิงเฮือน เถิงตี้นอน ปี้น้องตังหลายทุกคน ตี้ได้เปิดวิทยุฮับฟังรายก๋านเมื่อเจ๊าวันนี้ ปี้น้องตังหลาย วันนี้สังเกตว่าจะใดพ่อง ผิดสังเกตก็ ใผนึกได้บึ้นตอบตุ๊ลุงมา เมื่อ6 โมงเกิ่งป๋ายปู้นละ วันนี้ เมื่อเจ๊าวันนี้ ตุ๊ลุงออกรายก๋านผิดสังเกตหยังพ่อง ใผตอบได้จะหื้อรางวัล จะตบมือหื้อ ว่าเมื่อเจ๊าวันนี้หยังผิดสังเกตหา สังเกตอะหยังพ่อง ถ้าใผบ่สังเกตก็แล้วไป ถ้าใผสังเกตบึดนึ่งตอบหื้อตุ๊ลุงมา วันนี้ก็มาปะมาปบปี้น้องข้องหิงตังหลาย ตี้โบราณเปิ้นว่าปี้น้องข้องหิง ก็หมายความว่าเป๋นสุภาษิตบทนึ่ง ตี้มันอยู่กับกั๋น ข้องกับหิง ข้องนั้นเป๋นตี้ใส่ป๋า หิงนี่เป๋นตี้เซาะอาบ เป๋นเครื่องเซาะป๋า จะเป๋นจ๋ำก็ได้ เป๋นแหก็ได้ จะเป๋นแซะก็ได้ เป๋นเบ็ดก็ได้ เป๋นอวนก็ได้ ตี้เซาะป๋า เปิ้นฮ้องกั๋นว่าข้องกับหิง มันอยู่ตวยกั๋น คือเครื่องหาป๋า ใผ า ฮัลโหล เนี่ย จะถามว่าสังเกตหยังพ่อง ถูกต้องละ ถูกต้องละ ยินดีเน่อ เออ เออ ยินดี เออ เออ จะถามว่าสังเกตว่าหยังพ่อง สังเกตว่าวันนี้หยังไหว้พระโวย ตี้มันโวยนั้นก็เปื้อจะหื้ออันญาติโยมผู้ฟังตังหลายว่า โห วันนี้หยังผิดสังเกต ไหว้พระโวยอี้บ่ดาย บ่เป๋นหยัง เออ บ่มีเหตุก๋ารณ์หยังเกิดขึ้นสักอย่าง ใค่หื้อฮู้ว่าอะหยังผิดสังเกต เอา ตอบไปละ ยินดีละ ยินดีละ เปื้อหื้อปี้น้องตังหลายได้สังเกตว่า ตุ๊ลุงอู้ตึงวัน ตึงวัน ตึงวันเนี่ย มีหยังพ่องผิดสังเกตอี้บ่ดาย ตี้ไหว้พระโวย ต่อไปก็บ่โวยละ เพราะว่าเวลาไหว้พระนั้น ตึงวัน ตึงวันนั้นมันใจ๊เวลาจะเป๋น 10 นาทีปู๊น แล้วได้อู้ธรรมะหน้อยเดียว เออ ถ้าไหว้โวยอี้แถมหน้อย มันใจ๊เวลา 5 นาทีได้อะ อันเนี้ยตี้ผิดสังเกต ต่อไปบ่เป๋นหยัง เฮ้ย จะบ่ฟั่งละ ขอโต้ษเน่อ ถูกต้องละ ตี้ถามว่าผิดสังเกตหยังพ่อง ตอบไปถูกต้องละ ตี้ว่านั้นกำเสนอมาว่า ปี้น้องข้องหิง ข้องนี่เป๋นตี้ใส่ป๋า หิงนี่เป๋นตี้เซาะป๋า เป๋นตี้ดักป๋า เครื่องมือหาป๋า ถ้ามีก้าเครื่องมืออย่างเดียว บ่มีข้องก็บ่มีประโยชน์หยัง ได้ป๋าแล้วบ่มีตี้ไว้ มีก้าข้องอย่างเดียว บ่มีหิง บ่มีเครื่องหาป๋าก็บ่ได้หยังมาใส่ อุปมาฉันใด อันนี้เป๋นกำบ่าเก่ากำโบราณว่าปี้น้องข้องหิง ตี้นำเสนอไปนี้เป๋นกำโบราณ หมายความว่า ฮิหาเงินทองตึงวันตึงวันนี้ หื้อทำอย่างนโยบายของรัฐบาล หื้อทำบัญชีไว้ ได้เต้าใดจ่ายเต้าใด ถ้ามันหวิดจ่ายควรจะประหยัด ควรจะปิดรายจ่ายบางอย่างตี้มันบ่จ๋ำเป๋น หื้อมันมีข้อง มีตี้ใส่ป๋าเหียพ่อง เอาไปฝากก็ได้ ตี้ก๋างบ้านบ่ว่ากู้ตี้กู้ตาง ออมทรัพย์ ออมทรัพย์ หื้อมันเหลือเหียพ่อง เงินตี้เฮาจ่ายโดยบ่จ๋ำเป๋นนะ หื้อมันเหลือ แล้วเศรษฐกิจความเป๋นอยู่ของเฮานั้น มันจะบ่เดือดร้อนอย่างตี้เฮาเป๋นตึงวันตึงวันนี้ ขอเจริญพรหื้อญาติหื้อโยมตังหลายได้ฮับทราบ โบราณเปิ้นจึงว่าข้องหิง ปี้น้องข้องหิง ปี้กั๋นน้องกั๋นนี่เหมือนข้องกับหิง ฝากฝีฝากไข้กับกั๋น ฝากคุณงามความดีหื้อแก่กั๋น ถูกข์กั๋นโล่งกั๋น เป๋นอันนึ่งอันเดียวกั๋น เจ็บเป๋นเย็นอุ่น ไปเยี่ยมไปใจ๋หื้อก๋ำลังใจ๋กั๋น ต๋ายเป๋นเหม็นเน่าหื้อไปหากั๋น มีก๋านมีงานหื้อไปหากั๋น เผื่อว่าเฮานี้จะได้จ้วยเหลือกั๋น เก็บเอาไว้เหมือนกับเก็บป๋า เหมือนข้องเก็บป๋า อันนี้นำมาเสนอปี้น้องศรัทธานาบุญตังหลาย ต่อไปนี้จะเอาแก่นของพระพุทธศาสนา แก่นธรรม มาฝากฝังต้านสาธุชนคนดีตังหลายได้ฟัง เปื้อจะเป๋นสาระเป๋นประโยชน์กับเฮา เมื่อตะวาได้นำเอากำว่า อันใดเป๋นธรรม อันใดเป๋นวินัยของพระพุทธเจ้า อันใดบ่ใจ้ธรรม บ่ใจ้วินัยของพุทธเจ้า มาเสนอหื้อต้านตังหลาย โดยกำว่า กรรมอันใดเป๋นไปเพื่อความกำหนัด เป๋นไปเพื่อความประกอบสัตว์ไว้ เป๋นไปเพื่อความสั่งสมกิเลส เป๋นไปเพื่อความมักมาก เป๋นไปเพื่อความบ่สันโดษ เป๋นไปเพื่อความคลุกคลีด้วยหมู่คณะ เป๋นไปเพื่อความเกียจคร้าน เป๋นไปเพื่อความเลี้ยงยาก อันนี้ถ้าใผสอนฟังถี่ๆ บ่ใจ้ธรรม บ่ใจ้วินัยของพระพุทธเจ้า แล้วธรรมอันใดเป๋นไปเพื่อความคลายกำหนัด บ่หื้อยินดียินร้ายในสิ่งตี้หันตี้ฟังได้ยิน เป๋นไปเพื่อความพรากจากสัตว์ คือจากภพ บ่สนใจ๋ในเกิดในภพจาติหน้าจาติใน เข้าสู่นิพพานเลย อันนี้เป๋นจื้อว่าเป๋นกำสอนในศาสนา เป๋นไปเพื่อบ่สะสมของกิเลส เป๋นไปเพื่อความมักน้อย เป๋นไปเพื่อความสันโดษ เป๋นไปเพื่อความสงัดจากหมู่ เป๋นไปเพื่อความพากเพียร เป๋นไปเพื่อความเลี้ยงง่าย อันนี้เป๋นธรรมกำสอนตี้พระพุทธเจ้าเปิ้นสอนไว้ ได้เสนอไปหื้อปี้น้องตังหลายได้ฟังแล้ว วันนี้จะเอากำตี้ว่า กรรมอันใด กรรมอนารชนนี่ คือว่าบ่ใจ้อริยชน อนารชนนี่คือคนธรรมดาธรรมดาเฮาเนี่ย เป๋นกรรมตี้เจื้อถือได้กา เจื้อถือบ่ได้กา จะนำมาเสนอหื้อปี้น้องตังหลาย ถ้าคนใด มีพฤติกรรมอย่างอี้นี่บ่ใจ้เป๋นกำตี้เจื้อถือบ่ได้ อู้กั๋นง่ายๆ เป๋นของอนารชน ถ้าเป๋นของอรชนมันจะไปแถมอย่าง อรชนนี่ อริยชนนี่คือคนดี อู้กั๋นง่ายๆ ว่ากำอันใดตี้เฮาฟังมาแล้ว อันนั้นน่ะเป๋นกำของอนารชน บ่ใจ้อริยชน เป๋นกำของคนตี้อู้กั๋นง่ายๆ ว่าบ่ดีเต๊อะ จะว่าชั่วก็บ่ใจ้ เป๋นกำตี้บ่ดี วันนี้จะนำมาเสนอหื้อปี้น้องตังหลายได้ฟัง ต้านจะไปฟังตุ๊เจ้าก็จ้าง ฟังผู้ฮู้ผู้หลวกก็จ้าง ตี้เปิ้นอู้เปิ้นจ๋าเปิ้นเสนอมา ฟังเหียก่อน ถ้าฟังแล้วหื้อปฏิเสธเลยว่าอันเนี้ยบ่ใจ้ของอริยชน เป๋นของอนารชน คือคนตี้บ่ดี คนตี้เจื้อถือบ่ได้ เปิ้นแบ่งไว้เป๋นแปดอย่างตวยกั๋น ตั้งใจ๋ฟังดีๆ เน่อ ความตั้งใจ๋นี่มันสำคัญนักนะ ตั้งกับบ่ตั้งนี่นะ ก็เนี้ยก๋านตวยกึ๊ดไปตวยฟังไปตวย อันนี้ก็ดีไปอย่าง ว่านอนฟังนี่บ่ฮู้ไหนอะ มันจะงีบเป๋นกำเป๋นกำ ถ้านอนแล้วบ่หลับต๋าก็บ่งีบ ถ้ามืนต๋าอยู่ มีวิธีกั๋น บ่เขบ่บังคับใผ นั่งฟังนอนฟังเยียะก๋านไปตวย ขับรถไปตวย ฟังไปตวยนะ ถ้ากำอันใดออกมาเป๋นอย่างอี้นี่ บ่ใจ้กำของคนดี ข้อตี้นึ่ง เปิ้นว่า พูดถึงสิ่งที่ยังไม่ได้เห็นว่าเห็น อันเนี้ย พูดถึงสิ่งที่ยังไม่ได้เห็นว่าเห็น สอง พูดถึงสิ่งที่ไม่ได้ยินว่าได้ยิน สาม พูดถึงสิ่งที่ไม่ได้ทราบว่าได้ทราบ สี่ พูดถึงสิ่งที่ไม่รู้ว่าได้รู้ ห้า พูดถึงสิ่งที่ได้เห็นว่าไม่ได้เห็น หก พูดถึงสิ่งที่ได้ยินว่าไม่ได้ยิน เจ็ด พูดถึงสิ่งที่ทราบว่าไม่ได้ทราบ แปด พูดถึงสิ่งที่ไม่รู้ว่ารู้ ตึงหมดเนี่ยเป๋นกำของอนารยชน คือคนตี้เฮาเจื้อถือบ่ได้ แล้วตุ๊ลุงจะได้นำมาเสนออธิบายหื้อปี้น้องตังหลายได้ฟัง เป๋นแบบรากหญ้า เป๋นแบบรากหญ้าแบบธรรมดาธรรมดาเนี่ย ฟังง่าย บ่ใจ้กำของ เหมือนกับกำของกฎหมาย กำของคนทั่วๆ ไป เฮาฟังแล้วมันฟังยาก แต่ตุ๊ลุงอธิบายหื้อฟังนี่มันฟังง่าย พูดถึงสิ่งมิได้เห็นว่าได้เห็น ก็ความหมายก็คงจะฮู้กั๋นแล้ว ของตี้ยังบ่หันเตื้อว่าได้หัน หมู่เนี้ยมันอธิบายผิดๆ ถูกๆ เลยทำหื้อเดือดร้อน อนาคตจะเป๋นอย่างใดบ่ฮู้ ก็เอามาอู้เป๋นฟืนเป๋นไฟ อันเนี้ยเจื้อถือกำนี้ก็บ่ค่อยได้เต้าใด แบบตี้เฮาผ่านมาเนี่ย ผู้ประท้วงรัฐบาลกับรัฐบาลเนี่ย ว่าอนาคตมันจะเป๋นอย่างอั้นอย่างอั้นอย่างอั้น ยังบ่ได้หันเตื้อ ยังบ่เถิงเวลาเตื้อ ก็เลยก่อกวนความสงบ บ่าเดี่ยวนี้ยาบ้ายาอย่างต่างๆ ทะลักเข้ามา ตำรวจจับได้ตึงวันตึงวัน คนนึ่งกึ๊ดจะปราบปราม คนนึ่งจะทำลาย อันนี้คือหันได้ชัดเลยว่า ของตี้ยังบ่หันเตื้อว่าได้หัน ว่าอนาคตจะบ้านเมืองจะล่มจม ถ้ามีผู้บริหารงานประเทศอย่างอี้อยู่ แล้วไปคุยกั๋น อู้ออกมาเป๋นจะเป๋นนะ เป๋นตั๋วเป๋นตน โครงการอย่างแก้ความจนอย่างต่างๆ ยังบ่เกิด ก่ำลังจะเกิดขึ้น ไปทำลายเหียหมด แจกงัวแจกควายแจกอะหยังหมู่นี้ บ่ได้เยียะสักอย่างเตื้อ หมู่นี้ไปทำลายเหียหมด อันเนี้ยมันเป๋นสัปปุริสะคนบ่ได้ เป๋นอริยชนบ่ได้ เป๋นอนารชนไปเหีย อนารชนไปเหีย เป๋นคนตี้ทำลายอะ บ่สร้างสรรค์อะ มีก้าทำลาย ทำลายอย่างเดียว ถ้าอู้ออกมาแล้วตั๋วทำ อันนั้นก็สร้างสรรค์ ควรทำได้ แต่ในตี้สุดมาตั๋วก็มีเบื้องหลัง อะหยังต่างๆ เป๋นโกดเป๋นก๋อง ปี้น้องตังหลายตี้ฟังนี้ก็พยายามเน่อ พยายามจะไปโม้ว่าอู้ซื่อๆ นะ ตี้บ่ได้หันก็ว่าบ่ได้หันนะ อันนั้นถูกต้องละ ตี้เฮาหันแล้วเฮาก็ว่าหัน อันนี้เป๋นต้นเป๋นข้อนึ่ง นำมาอธิบายหื้อปี้น้องตังหลายได้เข้าใจ๋โวยๆ สิ่งที่ไม่ได้เห็นว่าได้เห็น อันนี้เป๋นกำตี้นึ่งนะ ตี้บ่ได้หันก็ว่าหันมาแล้ว บ่ได้กิ๋นข้าวเตื้อก็ว่าได้กิ๋นแล้ว หมู่เนี้ยเจื้อบ่ได้ละ เป๋นคนอู้ซื่อๆ ว่าเป๋นคนตี้เฮาฝากฝีฝากไข้ไว้บ่ได้ละ เป๋นผัวก็จ้าง เป๋นเมียก็จ้าง เป๋นป้อเป๋นแม่ก็จ้าง คนแต่ก่อนหันว่าคนรุ่นเฮาเนี่ย รุ่น 60 70 เนี่ย อะหยังก็กั๋วบ่ตกบ่เสี้ยง เพราะว่าป้อแม่มาจุเฮาอะ มันเป๋นไปบ่ได้ก็มาจุเฮา ตกโตฮ้องหั้น ตกโตอย่ามากิ๋นตับเน่อเหีย เฮาก็เลยกั๋วตกโตไปเหีย บ่าเดี่ยวนี้เปิ้นบ่สอนอย่างอั้น อันใดว่า อันใดเป๋นจริงก็ว่าเป๋นจริง ถูกต้อง ตกโต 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 ตกโตหั้น ระวังเน่อ ไห้เน่อ ตกโตมากิ๋นตับเน่อ อันเนี้ยของตี้มันบ่เป๋นว่าเป๋น คน 60 ป๋ายขึ้นไปนี่ เยียะหยังก็กั๋วบ่ตกบ่เสี้ยง ข้อตี้สอง พูดถึงสิ่งที่ไม่ได้ยินว่าได้ยิน อันเนี้ยคือกั๋วเสียเปรียบตั๋วเอง บ่ได้ยินกำเตื้อก็ได้ยินละ ได้ยินละ ฮู้ละ ฮู้ละ หมู่เนี้ย เป๋นกำตี้ออกจากคนปากตี้ว่าบ่ได้ยินก็ว่าได้ยิน บ่ได้ฟังก็ว่าได้ฟัง บ่ได้เฮียนก็ว่าได้เฮียน ถ้าคนใดออกอู้มาอย่างอี้นะ เปิ้นว่าเป๋นกำของอนาระยะชน อนาระยะชน คือคนตี้เจื้อถือบ่ได้ บ่หันว่าได้หัน บ่ได้ยินว่าได้ยิน ข้อตี้สาม สิ่งตี้ยังบ่ทราบว่าได้ทราบ สิ่งตี้บ่ฮู้ว่าได้ฮู้ สิ่งตี้บ่หันว่าได้หัน สิ่งตี้บ่ได้ยินว่าได้ยิน สิ่งตี้บ่ฮู้ว่าได้ฮู้ สิ่งที่ไม่ทราบว่าได้ทราบ สิ่งที่ไม่รู้ก็ว่ารู้ อันเนี้ยเป๋นกำตี้ข้อตี้สามว่าบ่ทราบว่าทราบ ทราบนี้คือหมายความว่าได้รับทราบ และก็อันตี้สี่ว่าบ่ฮู้ได้ฮู้ ทราบกับฮู้นี่บ่เหมือนกั๋น ฮู้นี่หมายความว่าฮู้หมดอะ อะหยังก็เข้าใจ๋เหียบ่ตกบ่เสี้ยง อันนี้ฮู้ ฟังธรรมตุ๊เจ้าในวิทยุ ฟังพ่องบ่ฟังพ่องก็เป๋นอันฮู้เหียบ่ตกบ่เสี้ยง อันนี้ขอเข้าใจ๋ว่าบ่ทราบว่าทราบ บ่ฮู้ว่าฮู้ อันนี้บ่ใจ้ธรรมของคนอะไร ของอารยชน เป๋นอนาระยชน วันนี้จะอธิบายถึงแปดข้อเลย ข้อตี้ห้า พูดถึงสิ่งได้เห็นว่าไม่ได้เห็น อันนี้ก็จุกั๋นอีกละ หลอกลวงกั๋น บ่ได้หันก็ว่าได้หัน อันนี้มันต๋ายตั๋วไปแล้ว บ่ต้องอธิบายนัก บ่ได้หันกำเตื้อก็ว่าหันละ เนี่ย รูปร่างจะใดอ้อ ก็บ่ฮู้ เนี่ย อย่างตี้เขาว่าคนต๋าบอดซามจ๊าง จ๊างตั๋วจะใด บ่หันกำเตื้อ ก็ว่าตั๋วอย่างอั้นอย่างอี้ เอาต๋าบอดไปซาม โอ้ ไปซามใส่แข้ง ก็ถามว่า จ๊างนี่ตั๋วอย่างใด เออ จ๊างนี่ตั๋วอย่างสาดกะลาปั่นเนี่ย เปิ้นปั่นสาดเนี่ย ไปซามใส่แข้งจ๊าง ไปกอดใส่จ๊าง คนนึ่งไปซามถูกใส่งัว ใส่งวงมัน โอ้ จ๊างนี่ตั๋วอย่างปิงบ่ะ เฮ้ เออ แถมคนไปซามใส่หางมัน โอ้ จ๊างนี่ตั๋วอย่างยูนี่บ่ะ เฮ้ เลยบ่ฮู้เรื่องฮู้ราวสักอย่าง ตี้คนโบราณบอกว่าต๋าบอดซามจ๊าง เพราะว่าต๋ามันบ่หัน เอามือเข้าซามอย่างเดียว บ่หันว่าได้หันนี่ก็เลยบ่ฮู้ว่าจ๊างเป๋นตั๋วอย่างใด จ๊างเหมือนสาดกะลาปั่น เปิ้นปั่นสาด จ๊างอย่างปิง จ๊างอย่างยู ไปซามไปคนตี้คนตาง เพราะฉะนั้น คนใดบ่หันว่าได้หัน ได้หันว่าบ่ได้หัน อันนี้ก็เป๋นของอนาระยชน เจื้อถือบ่ได้ ข้อตี้หกว่า พูดถึงสิ่งที่ไม่ได้ยินว่าได้ยิน บ่ได้ยินกำเตื้อก็ว่าได้ยิน อันนี้ก็เป๋นคนตี้เจื้อถือบ่ได้ บ่ฮู้บ่ทราบ บ่ทราบนี่คือบ่เข้าใจ๋ ก็ว่าได้เข้าใจ๋ พูดถึงสิ่งที่ได้รู้ว่าไม่ได้รู้ อันนี้ก็เจื้อถือบ่ได้ แม้เป๋นบางสิ่งบางอย่าง เพื่อมารยาทก็มีข้อแก้ไขแถมอยู่ บางสิ่งบางอย่างนี่เฮาฮู้แล้ว แล้วก็เฮาทำทีเป๋นบ่ฮู้ อันนี้เปื้อมารยาท สมมุติว่าเฮาฮู้แล้วว่าสมเด็จจะมาเจียงใหม่ มาตี้หั้นตี้นี่กา นายกจะมากา ใผคนใดคนนึ่งต๋ายกา เปิ้นตั้งใจ๋จะมาบอกหื้อเฮา เฮาทำตั๋วเป๋นบ่ฮู้เหีย คือบ่ต้องตอบอะ สมเด็จจะมาเน่อ นายกจะมาเน่อ หมอนั้นต๋าย หมอนี้ต๋ายเน่อ มันตั้งใจ๋จะมาบอกมาแต๊ เปิ้นจ๋ำมันมาบอก เฮาฮู้ก่อนแล้ว อันนี้เฮาก็ทำทีเป๋นบ่ฮู้เหียก็ได้ เออ อย่างอั้นกา ถ้าเฮาไปตัดกำเหียโวยๆ นั้น มันก็ขายอายหน้ากั๋นน่ะ โอ้ อันนั้นกา ฮู้แล้ว ฮู้แล้ว เนี่ย มันคนตี้บอกก็กิ๋นแหนงได้บอก อันนี้เปื้อมารยาท มันจ๋ำเป๋นตี้จะต้องและไปเหียหน้อย เปื้อเอาหน้าเอาต๋าคนบอกไว้ มันตั้งใจ๋บอกเฮา อันนี้มีตั๋วอย่าง พระพุทธเจ้าจะไปโปรดองคุลิมาล เพราะว่าพระองค์นั่งอยู่ตังในละฮู้ละ ว่าองคุลิมาลอยู่หั้นอยู่หั้น พระองค์จะไปโปรดหื้อองคุลิมาลยั้งจากก๋านฆ่าสัตว์ เพราะว่าเมื่อเจ๊ามานั่ง พอเปิ้นว่าส่องมัคคญาณน่ะ ส่องหนตางด้วยญาณ ว่าวันนี้ควรจะไปโผดใผพ่อง หื้อป๊นจากความตี้บ่ดีบ่ดัก ลุกมาเมื่อเจ๊าปรากฏว่าองคุลิมาลเข้าอยู่ในข่ายพญาณ มัคคญาณ แล้วแม่ขององคุลิมาลน่ะก๋ำลังไล่เซาะหาองคุลิมาล เปิ้นเล่าเปิ้นลือว่าองคุลิมาลฆ่าคน เป๋นโจ๋ร เป๋นโจ๋รปล้นเอานิ้วมือคน เอามาฮ้อยเป๋นพวงมาลัย มาลยะนี่ก็คือมาลัยนั่นเอง เอาฮ้อยเป๋นพวงมาลัย แล้วเอาฮ้อยคอ ญาณนั้นเข้าสู่ญาณของพระพุทธเจ้าก็มุ่งหน้าจะไปโปรดองคุลิมาลหื้อป๊นจากความตุ๊กข์ความยากตี้ฆ่าคน จากก๋านทำบาป ปรากฏว่ามีคนเลี้ยงงัวเลี้ยงควายเลี้ยงแปะ บอกคือว่าสมณะ อย่าไปไปตางนั้นเน่อ โจ๋รองคุลิมาลอยู่หั้นอยู่หั้น มีคนเล่าคนบอก โดยมารยาทพระพุทธเจ้าตอบว่า ยินดีเน่อตี้บอก เฮามันมีความจ๋ำเป๋นแล้ว เฮาจะต้องไปตางนี้ ถ้าเฮาบ่ไปมันก็จะเดือดร้อน จะวุ่นวาย ยินดีเน่อ สามหมู่สี่หมู่บอกพระพุทธเจ้า พุทธเจ้าก็บอกว่าอย่างเงี้ย ยินดีเน่อตี้บอก แต่เฮามีความจ๋ำเป๋น เถิงมันจะต๋ายก็ยอมต๋ายเอี้ย เขาเข้าไปในตี้สุดก็ไปโผดเมตต๋าจ๋นองคุลิมาลยั้งขาดจากก๋านทำบาปได้ อันเนี้ยคือโดยมารยาท ใจ้ว่า โอ้ บ่ถ้าบอกอะ เฮาบ่กั๋ว อี้ บัดเนี้ยบ่ว่าอย่างอั้น นี้โดยมารยาท เพราะฉะนั้น เปื้อหื้อเฮาชุมชนเฮาหมู่เฮา ตี้ปากั๋นฟังเตสน์ตึงวันตึงวันน่ะ ได้เป๋นคนดี มีความฮู้นักขึ้น เมื่อมีความฮู้แล้วเป๋นคนดีนักขึ้น อันใดตี้มันล่วงมันล้ำไป เฮาก็จะได้ยั้งเหีย เฮาจะได้แก้ไขแถมใหม่ ถ้าเฮาล่วงเป๋นต้นว่า บ่ได้หันว่าได้หัน บ่ได้ยินว่าได้ยิน บ่ได้อู้ก็ว่าได้อู้ บ่ฮู้ก็ว่าฮู้ หันแล้วว่าบ่ได้หัน ได้ยินว่าบ่ได้ยิน ทราบว่าบ่ได้ทราบ ฮู้ว่าบ่ได้ฮู้ หมู่เนี้ยเฮาจะได้แก้ไขปรับปรุง คนเฮาแต่ก่อน ตุ๊ลุงก็เกยโดนมาแล้ว ละอ่อนมันซนมันใค่ฮู้ อี่แม่อันนี้หยัง แม่ก็บอก ถามเข้าถามเข้า ฮู้ ไปยุ่งนะ เอี้ย อันเนี้ยคือบ่บอกหื้อลูกได้ฮู้ ก็เป๋นแม่ตี้ดีบ่ได้ เป๋นป้อตี้ดีบ่ได้ อย่างตี้เขาเล่ามาเป๋นความจริงบ่จริงเต้าใดบ่ฮู้ ป้อมันได้ปูมา ลูกมันใค่ฮู้ว่าเป๋นตั๋วอะหยัง อันนี้หยังป้อ ปู ป้อ ปูหยังป้อ ปูจาด มันจาดจะใดป้อ มันขบแล้วมันจาดจาด เข็กเจ็บ เจ็บจาดจาด ถามแถมอันนี้หยังป้อ ปูป้อ ถามแถมปูหยังป้อ ปูจาด มันจาดจะใดป้อ มันกีบแล้วมันเจ็บจาดจาด ถามแถมเมาะ อันนี้หยังป้อ ปูป้อ ปูหยังป้อ เอ็กเขาใส่ปูจาด ลูกมันสะดุ้งไห้วายวายวาย แม่มันได้ยินเขาใส่ ดักแหมแม่เอี้ย บื้นหื้อป้อมันนอนนอก เฮานอนสองคนในเฮือน กึ๊ดใจ๋ได้ อันแนบน้อง ปูจาดป้อ ปูจาด ปูจาด มันกั๋วได้นอนนอกเฮือน อันนี้กำตี้เปิ้นเล่ามา ฮู้ว่า บ่ฮู้ว่าฮู้ บ่หันว่าหัน บ่ได้ยินว่าได้ยิน อะหยังหมู่เนี้ย เป๋นกำตี้เจื้อถือบ่ได้ ได้ยินว่าบ่ได้ยิน หันว่าบ่ได้หัน ฮู้ว่าบ่ได้ฮู้ หมู่นี้ก็เจื้อถือบ่ได้ ถ้ามีกับใผหื้อปรับปรุงแก้ไขเหีย แล้วตุ๊ลุงว่ามานี่บ่ใจ้ว่าว่าแล้วบ่สร้างสรรค์นะ วันพูกจะนำเอากำตี้สร้างสรรค์มาเล่าหื้อฟังแถม คือหมายความว่าอย่างใด มันบ่เข้าใจ๋ง่ายๆ อะ มันบ่ตกลงกั๋น มันเสียเวลา ถ้าเฮาบ่ฮู้เหีย เฮาก็ว่า โอ้ บ่ฮู้เน่อ อี้ มันสบายไป แล้วทำเป๋นฮู้เหีย อี้ มันขำอกขำใจ๋ ถามเข้าไป บ่ฮู้ละ ปิ้นป๊อกปิ้นแป๊กไปเหียแล้ว หมู่นี้เป๋นต้น ป้อออกแม่ออก ปี้น้องตังหลาย สบายอกสบายใจ๋แล้วเนาะ นำฟังธรรมเป๋นข้อ เป๋นข้อ เป๋นข้อ พิจารณาไปเน่อ รถถ้ามันอะหยังมันก็ดีหมด สตาร์ทแล้วก็ไปได้เลย น้ำมันก็มี น้ำมันเครื่องก็มี มันสะดวกสบายละ คนเฮาเหมือนกั๋น ถ้ามันดีเหมือนกั๋นหมด มันเข้าใจ๋เหมือนกั๋นหมด มันอู้กั๋นล่งส่งกั๋นปอ ม่วนอกม่วนใจ๋กั๋น เหมือนกับเฮาอยู่ตวยกั๋นเนี่ย บ่ว่าป้อจายบ่ว่าแม่ญิงนะ เหมือนกับเฮาอยู่ตวยกั๋น เหมือนศรัทธาบ้านเดียวกั๋นเนี่ย ทั้งๆ ตี้บางคนก็บ่ฮู้จักกั๋นจื้อ บ่หันหน้าหันต๋า อู้กั๋นอย่างปี้อย่างน้องเนี่ย แล้วก็มีอะหยังก็เปิ้นตึงจ้วยเหลือกั๋นเนาะ บ่าเดี่ยวนี้จะถามปัญหาแล้วนะ เกียมตั๋วเนาะ ตะกี้จะถามว่าผิดสังเกตหยังพ่อง แม่ครูบัวคำ บ้านดอนแก้วเปิ้นโทรมาถาม บอกว่าวันนี้หยังผิดสังเกตหา ตุ๊ลุงหยังไหว้พระเจ้าโวย เปื้อตุ๊ลุงจะทดลองว่าใผสนใจ๋ตุ๊ลุงพ่อง บ่สนใจ๋พ่อง อี้บ่ดาย อันนั้นเฮาบ่ถามละ กำว่าผิดสังเกตหยังพ่อง เพราะแม่ครูบัวคำโทรมาถามละ จะถามว่าต้นเต้าขา ใบมีวาเดียว อะหยังอ้อ ต้นเต้าขา ใบมีวาเดียว บ่าเดี่ยวนี้จะเป๋นกำเมืองแล้วเนาะ ฮัลโหล เจ้า เออ เต้าขาใบวาเดียว อะหยังอ้อ เหมือนต้นกล้วยก่อเจ้า เออ ตะวาก็ถาม ต้นกล้วยนะ ได้ฟัง ตะวาบ่ได้ฟัง เออ อั้นก่า เจ้า ตะวาถามว่าต้นอะหยังบ่ชอบไปก่อน เป๋นต้นกล้วยนะ ต้นโก้นน่ะ ถามว่าใดก่อ ถามว่าต้นอะหยังบ่ชอบไปก่อน บ่ชอบนำหน้า ต้นกล้วยนะ เจ้า ต้นโก้นนะ เจ้า เออ ถามไปละ กล้วยนั่นเนาะเจ้า มาถูกต้องแล้วเนาะ เจ้า ยินดีเนาะ เอ้า นี่ได้ฟังธรรมะในใจ๋สบายขึ้นนัก บ่ บ่ เออ ยินดีเนาะ เจ้า เข้าใจ๋ วัดอะหยังก่อเจ้า ฮะ ฮะ วัดอะหยังก่อเจ้าหลวงป้อ ตุ๊ลุงอยู่อะ เจ้า โสภณาราม อ๋อ ทองกั๋นแหละ เออ ตุ๊ลุงทอง เจ้า อ๋อ แล้วแม่ออกอยู่ไหน ท่านอยู่อำเภอแม่แตงเจ้า เออ อยู่แม่แตงไว้ก่า คนนี้น่าชินนะเจ้า หลวงปู่ หลวงปู่พระน้อยน่ะก่อเจ้า เออ บ้านอินทขิล บ้านโป่ง บ้านหางดงเจ้า หางดงตี้ตุ๊ลุงคำอะเจ้า อ๋อ ตุ๊ลุงคำ เจ้า เออ ตางวันใต้บ้านโป่งเนาะ ใต้บ้านโป่งอะเจ้า เออ เจ้า แม่กับอาจ๋ารย์เปียนนะเนาะ เจ้า เออ ตี้ปินด้วยอาจ๋ารย์เปียนน่ะก่า เออ เออ ฟังตึงวันก่า อ๋อ ถ้าฟังตึงวันส่วนมากฟังตี้แบบว่าเตียวไป ปาเปิ้นเปิด เลยลองมาเปิดผ่อนะเจ้า ฟังตุ๊ เปิ้นเปิดน่ะ ฟัง แต่บ่ฮู้ว่าเป๋นตุ๊ลุงทองเหรอเจ้า ฟังตุ๊ลุงตึงวัน บ่ฮู้ว่าเป๋นตุ๊ลุงทอง เจ้า แต่ฮู้ เออ พระนะเจ้า เออ ฮู้ว่าเป๋นพระ เออ เออ ว่าแบบบ่ฮู้ตุ๊ลุงทองเจ้า เออ วัดโสภณารามนี่ก็ผ่านตึงวันเนาะ ผ่านตึงวัน เออ เนี่ยก่า เจ้า หันก็ว่าได้หัน บ่หันก็ว่าบ่หันเนาะ น่าจะได้บ่ได้หัน เออ เจ้า หันแต่ในรูปถ่าย เออ บ่ฮู้ว่าเป๋นตุ๊ลุง ว่า เออ มีหน้าบุญแต่คงได้กราบนะเจ้า เออ มีก่า ครับ จะได้ไปอยู่บ้านโป่งนะ เออ บ้าน ครับ บ้านดงนะ เจ้า โชคดีเนอะ เจ้า เออ โชคดี เป๋นกระท่อนตัดแค้น ตั๋วเต้าขา ใบวาเดียว คือต้นกล้วย ฮัลโหล ฮัลโหล เออ กราบนมัสการตุ๊ลุง เออ นี่ ปอบน้องแอมค่ะ วันนี้จะปิ้งเนาะ บ่ตื่นเตื้อ แม่ยังดับ เออ นั่นน้องป๊อบน้องอาร์มเขานะ เจ้า ฝนตกหนักก่อตุ๊ลุง โอ้ นอกตกหนักเน่อเฮ้ย โอ้ บ้านเจ้านี่ก็ตกหนักเหมือนกั๋นนะ นั่นแหละ ลมตวย ลมตวยเน่อ เจ้า เออ เออ ตะปูนมืดขนาด เออ แม่นน่ะ ตังใต้เพน่ะ เจ้า โอ้โห นอนม่วนขึ้นนี่ ตุ๊ลุง เจ้า ตี้เปิ้นแจ้งหนังสือเนี่ย วันครบรอบของตุ๊ลุงอะ เออ เจ้าไปอ่านตี้สถานีพุทธสถานก๋างคืนน่ะ เออ มีคนติดต่อมาเจ็ดหลายอะเจ้า เออ อั้นกา เจ้าอยู่ตี้พิมพ์แจกหื้อเปิ้น เพราะว่านายฮั่นเปิ้นบอกว่า เออ อู้เล่ากั๋นต่อๆ ไปแล้วพิมพ์แจกอะ เออ จะได้บุญเนาะ เจ้า มีคนโทรมาขอเจ็ดหลายอะเจ้า เออ ดีละ มีข้างในแล้วเขาโทรมาขอเจ็ดหลาย เออ เออ ตุ๊ลุง แล้ว ถามปัญหา น้ำตึงวานนี่มีจื้อหมดเนาะ ฮะ น้ำตึงวานนี่มีจื้อหมดเนาะ น้ำเป๊ปซี่ น้ำโคลา น้ำหวาน น้ำส้ม เออ น้ำเค็ม น้ำจืด อยากจะถามว่า น้ำตี้บ่มีตั๋วต๋นน่ะคือน้ำอะหยัง น้ำตี้บ่มีตั๋ว มีตั๋วมีต๋นคือน้ำอะไร เออ ถามคนอื่นเนาะ เจ้า เออ เจริญพรเน่อ เจ้า เออ เอ้า ใผตอบได้ ตอบเน่อ น้ำมีจื้อบ่ตกบ่เสี้ยง น้ำอะหยังตี้บ่มีจื้อ ตี้บ่มีตั๋วมีต๋น น้ำอะหยัง ฮัลโหล นมัสการเจ้า เออ ดีใจ๋เหมือนกั๋น เออ นั่นกะ มันเป๋นนามธรรมเนาะ น้ำจิตน้ำใจ๋เนาะ เจ้า เออ ถ้าอย่าถูกก็เฮ้ยเนาะ เออ เออ อ๋อ สันปูเลยปู้นกา ยินดีเน่อ เออ ยินดีเน่อ ถ้าอย่าน้ำจิตน้ำใจ๋ แม่นก็แม่นหัวเน่อ ปี้อำพรเน่อ เออ ตอบมาเน่อ ฮัลโหล ฮัลโหล เออ เออ นมัสการตุ๊ลุงเน่อ เออ วันนี้ขอถามตุ๊ลุงครับ เออ ถามว่าใหญ่ ตุ๊ลุงลืมหยังว่าวันนี้อ่ะ เออ วันนี้ลืมอะหยัง บ่ลืมหยัง บ่ลืมหยัง ลืมจ้ะ ลืม ไหว้พระก็ไหว้แล้ว กำบ่าเก่าก็ว่าไปแล้ว ว่าลืมนะ เออ อะหยังอ้อ อะหยังอ้อ ตุ๊ลุงว่าหยัง ลืมก่อ บ่ลืม ฮะ บ่ลืม เน่าแล้วกะ ไม่ลืม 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 เน่าแล้วกะว่าเต๊อะ อ๋อ เน่า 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 เออ ตุ๊ลุงลืมฮ้องลูกเนาะวันนี้นะ เออ อั้นกะ เออ เออ แต๊เนาะ โอ้ เออ เออ ลืมบ่ เออ มัน เออ ลืมฮ้องลูกแต๊เนาะ เออ กะ กะ ยาละปูนไว้เน่อ โอ้ ปูนกะ ครับ เออ ฟังตึงวันโลด เออ อั้นกะ เออ โอ้ วันนี้ตุ๊ลุงลืมฮ้องลูกเนาะนี่ เออ โฮงยาละปูนมันกะ ครับ เออ แต่อี้เน่อตุ๊ลุงเน่อ เออ โชคดีเน่อ เตือนสติกั๋นพ่องมัน เออ เออ ลูก เออ ลูกเน่อ ลูกเน่อเนาะ เอา ไป ไปได้ลูก ลูกเห็น เออ ลูกเน่อ ลูกเน่อ เออ แต่เอาเฮ้ย เออ ถ้าอยากเมธีอะก็หาโฮงยาละปูนน่ะ ฟังเสียงเหมือนคนเมธีอะ เอา ใผบ่ลูก ลูกเห็น เออ เก๊าเต้านิ้วก้อย พระน้อยนั่งบ่หัก เก๊าเต้านิ้วก้อย พระน้อยนั่งบ่หัก ใผได้ตอบมาเน่อ ถ้าตอบบ่ได้ก็บ่เป๋นหยัง เก๊าเต้าเล็มเข็ม ป๋ายเต๋มแม่น้ำ อะหยังอ้อ โวยๆ เน่อ อันนี้ง่าย เกยอู้มาแล้ว เก๊าเต้าเล็มเข็ม ป๋ายเต๋มแม่น้ำ ฮัลโหล อันนี้ไอ้ใส่ผ้าจ่าเจ้า เออ พักแว่นน่ะ เออ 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 พักกระจก เออ แล้วกันที่เจ้าเคยถามหน่อย เออ แต่ว่าปอนก็ยังบ่ปั๋นกั๋นฮะ ปั๋นก่ะ บ่ได้ปั๋นเจ้า เปิ้นนั้น ตังปู๊นเปิ้นตัดรายก๋าน มันเกินเวลาไป ตุ๊ลุงนี่ปั๋น แล้วก็วิทยุตังปู๊น 96 อย่า เจ้า เออ เปิ้นตัดรายก๋านไป เออ เพราะมันเลยเวลาเปิ้น ไปตางใดก็บ่ไป รอเอาปอน บ่ได้ปอน เออ บ่ได้สักกำ เจ้า เปิ้นตัดรายก๋านออกไปเหียละ ก็ได้จ้ะ เออ เออ ขอบคุณเจ้า เออ เออ เก๊าเต้าเล่มเข็ม ป๋ายเต๋มพักแว่น ถูกต้องแล้ว อ้าว จะถามแถมอ้อ ตั๋วอยู่ป่าต๋าอยู่บ้าน อะหยังอ้อ ตั๋วอยู่ป่าต๋าอยู่บ้าน ฮัลโหล นมัสการตอบเจ้า เออ เออ ต๋าเสือ เออ คนอายุนักนอนๆ ตอบต๋าเสือ มานักเต้าใดเจ้า ฮะ มานักเต้าใด เต้าใดอะ ยังเข้าสมาชิกผู้สูงอายุบ่ได้ก็เลย นั่นกะ เจ้า ก็แสดงว่านักแล้วกะ แต่ว่า เกิน 50 ไปแล้วกะ เจ้า ก็ชอบอ่านเรื่องธรรมเรื่องอะหยังนะเจ้า เออ เออ ชอบกะ เจ้า ถูกต้องละ ถูกเนาะ ถูก ถูก ถ้าอู้ชอบศีลอู้ธรรมนี่ถูกต้องละ เจ้า เออ เออ ชอบอ่านหนังสือเลย โอ้ เออ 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 เจ้า อยู่ในใจ๋เนาะตุ๊ลุงเนาะ โอ้ อยู่ในใจ๋กะ ธรรมะอยู่ในใจ๋ อยู่ในใจ๋ อย่างป้อเจ้าเปิ้นบอกว่า พระเนี่ยเอาไว้หิ้งในบ้านเฮา แล้วเฮาบ่ต้องเอาห้อยคอก็ได้ แม่น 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 เพื่อเอาห้อยคอ เพื่อเอาไปรอดอันนั้นอันนี้ เออ เออ มันก็ดี มันก็จะเสีย นั่นน่ะ เอาไว้ตี้บ้าน บ้านเราออกบ้านไปไหนอยู่ในใจ๋เฮา เออ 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 มันเป๋นตั๋วคุ้มครองเฮานะเจ้า เจ้า อันปู๋จานั้นมีสองอย่างลูก เจ้า หนึ่ง อมิสปู๋จา ปู๋จาด้วยสิ่งของ เจ้า เอาพระห้อยคอน่ะ เจ้า สอง ปฏิปัตติปู๋ชา เจ้า ปู๋จาด้วยก๋านปฏิบัติธรรม เจ้า มีสองอย่าง เจ้า ถ้าเฮาบ่เอาห้อยคอก็ได้ ถ้ามีศีลมีธรรม มันมีสองอย่าง เจ้า เอาลูก ขนาดพระตี้วัดตุ๊ลุงคำเนาะ เปิ้นยังเกยว่า อย่างสมมุติว่าเฮาบ่มีเวลาไปวัดแต๊ๆ พระตี้บ้านเฮานั่นแหละ เฮาก็กราบได้ เปิ้นว่าอี้นะเจ้า เออ เพราะว่าพระตี้บ้านก็คือพระพุทธเหมือนกั๋นเนี่ย เออ เฮาเอาไว้หิ้งนั่นน่ะ เออ แม่นน่ะ ถ้าเฮาบ่มีเวลาแต๊ๆ ว่าจ๋ำเป๋นตี้ว่าบ่ได้ไปวัด เฮาก็ไหว้ตี้บ้านได้อะเจ้า เออ แม่นเนาะตุ๊ลุงเนาะ ถูกต้อง ถูกต้องเลย เจ้า นะเจ้า แต่ว่าตี้วัดน่ะเป๋นตี้ชุมนุมชน เยียะหยังจะได้เยียะตวยกั๋น เจ้า ก็อยู่กับบ้านอย่างเดียวยังบ่เตื้อเตื้อ เออ กั๋นไปตี้บ้าน เออ ไปปะกั๋น คนตึงบ้านตึงหมู่บ้านได้ไปฮ่วม กั๋น เออ ได้ไปฮ่วมกั๋น เจ้า เฮาไปว่าพระก็มี สวรรค์ก็มี อกมันอกในใจ๋ มันถูกนำไป เฮาไปตี้วัด เฮาได้ฮ่วมใจ๋กั๋นบ่ดาย มีความสามัคคีกั๋นบ่ดาย เจ้า เนาะ เจ้า โชคดีเน่อ เจ้า เออ โชคดี โชคดี เอ้า มาต๋าเสือ ถูกแล้ว ฮัลโหล ไหว้สาเจ้า เออ ตุ๊ลุง วันนี้หยังไหว้พระบ่อยเจ้า นั่นน่ะกะ ฟังบ่ว่าตันน่ะ คือว่าอย่างอี้ จะหื้อป้อออกแม่ออกว่าฟังตุ๊ลุงก่อ เออ เจ้า เออ ฟัง เจ้า ทดลองบ่ดาย โอ้ ทดลองบ่ดายว่าผิดสังเกตหยังพ่องอี้บ่ดาย เจ้า เออ ลองก่อยบ่ดาย ลองใจ๋ เป๋นว่าฟังกู้บ้านกู้จองเนาะ เจ้า เออ ฟังเลยเจ้า เออ เออ วันหน้าบ่ บ่เยียะละ วันนี้จะทดสอบบ่ดาย ก่ำลังจะมาตั้งมัน เออ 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 เฮาตึงกึ๊ดใจ๋ละ เฮาจะมีคนบอกว่าวันนี้หยังไหว้พระเจ้าฟัง เจ้า แต่ง คิดแต่งเอาบ่ดาย เออ เออ ยินดีเน่อ เจ้า เออ ฟังเต๊อะ ฟังตึงวันตึงวันเต๊อะ ตุ๊ลุงตึงดีอกดีใจ๋แต๊ๆ วัดสันฝาง อำเภอเมืองเน่อ เปิ้นบอกมาว่า เปิ้นจะมีก๋านทำบุญวันตี้ 29 30 นี่ และวันตี้ 27 นี่ สมเด็จเปิ้นจะมาตี้วัดพระสิงห์ เปิ้นขอหื้อเจ้าคณะอำเภอนำศรัทธาไป อำเภอละ 20 คน 20 คน ไปต้อนฮับแห่น้ำส้มป่อย มีหมากเบ่ง หมากเบ็ง หมากซุ่ม อะหยัง เอาไปต้อนฮับสมเด็จ เอาไปดำหัวสมเด็จ วัดปากน้ำเปิ้นจะมาวันตี้ 27 ก็ขอหื้อปี้น้องตังหลายได้ฮับทราบทั่วกั๋น กู้อำเภอในจังหวัดเจียงใหม่นี่ เจ้าคณะอำเภอปาไป ฮัลโหล ฮัลโหล เออ ขอท้ายปัญหาครับ เออ สาธุลุง ถามตุ๊ลุง ครับ ท้ายปัญหา เออ อยู่ไก๋ก่อนี่ อันอยู่ละปูนครับ อ๋อ อยู่ละปูน ถามปัญหาตุ๊ลุงเจียงใหม่ ครับ ลองถามมาลอ ไข่บ่าหยัง บ่ฮู้จื้อมัน บ่ฮู้เอาจื้อแม่มันออก อะหยังก่อ ไข่ ไข่อะหยัง ไข่หยัง บ่ฮู้เอาจื้อแม่มันออกอะ ไข่อะหยัง บ่ฮู้เอาจื้อแม่มันออก เออ เออ อ๋อ สมมุติว่าอันไข่ไก่ก็ว่าเอาจื้อแม่มันออกเนาะ ครับ ครับ ไข่เป็ดก็เอาจื้อแม่มันออกเนาะ ครับ อันนี้ไข่แล้วก็บ่เอาจื้อแม่มันออก ครับ ไข่อะหยัง ครับ เออ เออ หื้อคนอื่นตอบเนาะ เอาคนอื่นตอบก็ได้ เออ ยินดีเน่อ ครับ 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 ตุ๊ลุงตอบก็ได้ เออ ครับ ครับ ผมจะฟังนะครับ เออ ไข่เค็ม ถูกก่อ อะหยัง ไข่เค็ม บ่ใจ้ บ่ใจ้ บ่ใจ้เตื้อ ขาไป ไข่ป๋า เออ บ่ใจ้ บ่ใจ้ เออ ไข่ป๋านี่ เออ ขาไป บ่ใจ้เนาะ เออ ไข่อะหยัง บ่ฮู้จื้อแม่มันออก ฮะ บ่ฮู้จื้อแม่มันออก ไข่เค็มก็บ่ใจ้ บ่ใจ้เด้อ ไข่ดาวก็บ่ใจ้ บ่ใจ้ โอ้ เดี๋ยวหื้อคนอื่นตอบเนาะ คนอื่นตอบก็ได้ เออ เออ ยินดีเน่อ น่าจะแม่นไข่เจียวเค็มแล้วนะ เอา ใผตอบได้ตอบเน่อ บ่ฮ้องต๋ามจื้อแม่มันนะ อย่างไข่ไก่นี่ก็ว่าไข่ไก่ ไข่เป็ดก็ว่าไข่เป็ด ไข่ป๋าก็ว่าไข่ป๋า ไข่นกก็ว่าไข่นก อันนี้บ่ฮ้องต๋ามจื้อแม่มันนะ เฮาว่าไข่เค็ม เปิ้นว่าบ่ใจ้ เออ ใผได้ตอบมาเน่อ โวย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 เน่อ ถ้าใผบ่ได้ ตุ๊ลุงจะถามเน่อ ตุ๊ลุงจะถามเน่อ น้ำทุ่งน้อยห้อยไปหลัก ตักก็เต๋ม บ่ตักก็เต๋ม อะหยังอ้อ ฮัลโหล ฮัลโหล เจ้า อ้อ เสียงไก่ก่อยไปเฮ้ย เออ ดังแล้วบ่เจ้า ฮะ เออ ดังได้ยินละ เจ้า จะตอบกำถามของปี้น้องละปูนเจ้า เออ ปี้น้องละปูน เจ้า ตี้ถามว่า เออ ไข่มันหยังนี่ เจ้า ไข่ลูกเขยแม่นก่อเจ้า มันใจ้นะ ตุ๊ลุงว่าไข่เค็มยัง มันถูกอะ ไข่ลูกเขย ไอ้ลูกเขยมันก็ มันใจ้ มันลูก เอ่ยจื้อแม่อะเจ้า เออ เอ่ยจื้อแม่นะ ฮ้อง มันใจ้จื้อแม่นะ เจ้า อันนี้มันลูกเขยว่ะ ก็ลูกเขยมันก็บ่ไข่นี่ ลูกเขยมันก็บ่มีไข่อะ ไข่ลูกเขย เออ จะแม่นก็แม่นหมดเนาะ จะลองถามเปิ้น เออ เนาะ คันเดียวก็ถามทำกำ เจ้า ยินดีเน่อ เจ้า เออ เออ นมัสก๋าน ยินดีเน่อ น้ำทุ่งน้อยห้อยไปหลัก ตักก็เต๋ม บ่ตักก็เต๋ม อะหยังอ้อ ฮัลโหล ฮัลโหล อ้อ ใผหา พิ ปี้น้องบ้านป่าแก้เจ้า อ๋อ บ้านป่าแก้ เขาตอบว่าบ่าเป้าใจ้ก่อ เออ น้ำทุ่งน้อยห้อยไปลักนะ เจ้า แม่นก่อ เออ ถูก ไข่อันตี้ว่ามันใจ้ห้องแม่นะ ไข่ขางว่ะ ไข่ขาง เจ้า จะไม่งุ่นจะมาไข่ขาง โอ้ ถ้าอยู่แม่นแล้วเฮ้ย ป่าแก้นี่ถูกแล้วเฮ้ย เจ้า เออ เออ ลุง ฮะ ไหว้พระไวๆ ก็ดีไปอย่างเฮ้ย เออ จะได้ฟังธรรมหนักๆ ก็ เออ น่ากะ เออ อีกก็ดีไปอย่าง เออ ฟังธรรมไวๆ เจ้า ฟังว่าพุทโธบ่ตันก็ โอ้ย ว่าโตยพองลุงเลยพอง เออ เออ ลองหายใจ๋บ่ได้ เออ เจ้าฟังจ้ะ ฟังตึงวัน เออ ฟังตึงวัน แล้วก็ได้ฟังธรรมนักแถมหน้อยเนาะ เจ้า ได้ฟังธรรมนัก เออ ก็ดีไปอย่างนึ่งเนาะ กูเตื้อมัน 10 นาทีก่อน มันเหลือ 5 นาที เจ้า เจ้า ใค่หัวว่าตะลุงวันนี้ก็เขียนจะโทร เจ้ามันตันแล้วเจ้า เจ้า ใค่หัวคนเดียว เออ เออ มีความสุขเจ้า เออ เออ ความสุข ต่ออายุไปทำมึนๆ เออ น่ะ ฮะ แต่ก่อนข้าเจ้าว่า กึ๊ดฆ่าตั๋วต๋าย บ่าเดี่ยวบ่กึ๊ดเลย โอ้ ไปกึ๊ดเน่อ โอ้ ต๋ามหัน แม่ก็ต๋ายละ ป้อก็ต๋ายละ อ๋อ หลาย อยู่ในต๊องป้อแม่บ่ได้กิ๋นเผ็ดกิ๋นส้มกิ๋นหวานก็บ่ได้กิ๋น มันน้อยใจ๋อะ เอาเล่งมาตั้งใจ๋ มันใจ๋มันกึ๊ดบ่เถิงเนาะ เจ้า บ่ฮู้ คือว่ามัน เออ บ่หันบ้านหันเมือง ต๋ายดีกว่า กึ๊ดอีกได้หรอ โอ้ เกิดมาเล่งอยากใบอยากบอดน่ะ เจ้า เออ โอ้ มีความสุขต่ออายุไปแหม โอ้ อยู่ไปเต๊อะ เจ้า อยู่ไปเต๊อะ โอ้ย ขอบคุณตุ๊ เออ นักเน่อ อย่าไปประชดตั๋วเก่า ขอบคุณที่สุดนะเจ้า เจ้า โอ้ โชคดี โชคดี เออ ตุ๊ลุงก็อายุหมั้นขวัญยืนตวย เออ เออ ปั๋นปอนหื้อตุ๊ลุงเนาะ เจ้า เออ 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 อันไหว้สาเจ้าอี้นะเจ้า เจ้า เออ ถ้าอย่าไข่ขางเด้อเฮ้ย บ่ว่าไข่แมงงนสักเตื้อ โทรเข้าหาเจ้าของปัญหา ฮัลโหล ฮัลโหล เจ้าตุ๊กตา เออ ได้ยินเสียงเหรอเจ้า ได้ยินเหรอ ดังว่อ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 อะ ดังอย่างโม้ ดังกบฮ้องเจ้า โอ้ อั้นกา เจ้า บ่ใจ้กบเลยน่ะ ได้ยินก่ะ ได้ยินก่ะ มันบ่ใจ้กบหรอก เออ เออ แม่นน่ะ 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 กบแต๊ เอฟ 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 ปัญหาตี้ว่าน้ำตอบไปหรือยังเจ้า ฮะ น้ำทุ่งน้อยห้อยปะลักนะเจ้า เออ ตอบไปละ อ๋อ ถ้าอย่างใดข้าเจ้าก็มากราบนมัสการตุ๊ป้อเนาะ เออ เออ เพราะอันกบนั้นมันอยู่อย่างไง มันอยู่อันในห้องน้ำในป่านี่เจ้า เออ ข้าเจ้ามาวัดอ่ะ เออ เออ แล้วงานเปิ้นทำวัดกั๋นแล้ว ข้าเจ้าหลบมาฟังตุ๊ป้อนี่ เออ ตี้วัดบ่ น้ำ มันจะปิ๊กแล้วเจ้า น้ำบ่อหลวงอ่ะ เจ้า เออ ดีแต๊ แต่คืนนะ กบนักขนาด บ่ใจ้ว่าข้าได้ โอ้ ฟังเสียงมันนะเจ้า โอ้ ถ้าเป๋นตางนอกนี่เปิ้นหื้อเยียะมันแล้ว เออ ก็บ่ใจ้วัดนี่ ถ้าต๋ายแล้วเนาะ ตุ๊ป้อได้ยินเสียงมันก่ะเจ้า เออ ได้ยินเสียง แต่เจ้าท่านได้ยินเนาะ เออ เออ จริง คุกคักแบบนี้ เออ เออ แทงแบบนี้ เออ โอ้ ดีละ ฮะ เจ้า บ่รบกวนแล้วเจ้า คันเป๋นตางนอกนี่ต๋ายแล้วเนาะ เจ้า เออ เออ ดีละ โอ้ เหมือนจะได้ยิน ตางนอกเปิ้นฟังกับตางนอกเปิ้นเดี๋ยว โอ้ เออ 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 กราบนมัสการแล้วเจ้า เจ้า เจ้า เออ เปิ้นตอบไปแล้ว น้ำทุ่งน้อยห้อยไปลัก ตักก็เต๋ม บ่ตักก็เต๋ม โอ้ ม่วนใจ๋แต๊ๆ วันนี้นะ ใผมีหยังอู้ตวยตุ๊ลุงมาแถมเน่อ อันตี้ไข่ตี้บ่ฮ้องตวยแม่นะ ไอ้ไข่ขางต๊ะ ถูกละ ฮัลโหล เออ นมัสการตุ๊ลุงเจ้า เออ นมัสการ เจ้า ตุ๊ลุงเจ้า เจ้า อันจะถามปัญหาหน่อยนะเจ้า เออ ถามใหญ่ ว่าระฆังชาติไหน ระฆังชาติไหนที่ใหญ่ที่สุด เจ๋งที่สุด ฮะ เจ๋งที่สุด เจ๋งที่สุด เจ๋ง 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 เจ้า เจ๋ง เจ้า สระเอ จอ จอจาน จอเจ๋งอะ จอเจ๋ง งองู ชาติไหนเจ๋ง เจ๋งที่สุดอะ ระฆังชาติไหนที่เจ๋งที่สุด เจ้า เออ เออ หั้น มาทำไมล่ะ หั้น เออ เออ มาทำไมล่ะเฮ้ย ตุ๊ลุงม่วนตวด นั่นไง แล้วฮู้กำก่อ ฮู้เจ้า เออ ไม่เห็นว่าเห็นนี่นะ เจ้า จะเฮาจังเอาแหละ เจ้า เออ เออ บ่ฮู้ก็ว่าฮู้เนาะ ฮู้ว่าฮู้ บ่ฮู้ว่าฮู้ได้อย่างใด เออ มันตรงอะ เออ เออ บ่ฮู้ก็ว่าบ่ฮู้นะ บ่หันก็ว่าบ่หันนะ ยินดีเนอะ เจ้า เออ ยาว ระฆังชาติไหนที่เจ๋งที่สุด สระเอ จอจาน งองู แล้วก็ไม้กากบาท ระฆังชาติไหนที่เจ๋งที่สุด ใผตอบได้ตอบมาเนอะ น้ำทุ่งน้อยห้อยไปลักก็ตอบมาแล้ว นอกผงในใส กลางๆ แก่น น้ำบ่แล่น ดอกบัวบานใน ฮัลโหล ไหว้สาเจ้า ตุ๊ลุงเจ้า เออ ก็บ่ฮู้เหมือนกั๋นนะ เดา ฮู้เหมือนกั๋น ถ้าจะเป๋นชาติจีนนี่ ชาติจีน มันเป๋นไง มันดังบ่เหมือนเปิ้นก่ะ เออ ระฆังชาติไหนตี้เจ๋งกว่าเปิ้น เจ้า จอนมี เจ้า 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 ยินดีเน่อ ฮัลโหล ฮัลโหล ถามว่าไง เออ เชานะ เออ บ่ใจ้กว่า ใจ้กว่า เป๋นว่าอันนี้ เป๋นว่าพริกแต๊ว่ะ พระน้อยนะมันสีเหลือง บ่ใจ้ บ่ใจ้ เออ เหมือนกั๋น เออ คล้ายๆ กั๋นเหมือนกั๋นนะ อันนี้พระพริกแต๊ ต้นเต้าป๋ายก้อย พระน้อยนั้นเป๋นหน่วยพริกแต๊มันสีเหลือง ก็ถูกก่อ เตียนก็จะถูกก่อเนาะ สีเหลืองก็เป๋นพระน้อยเนาะ โอ้ ไปเป๋นหยัง เฮาถามมันม่วนเนาะ เฮาอู้กั๋นนะ บ่มีหยังถามกั๋นนะ เออ ถามก่ะ เขียวก็ดำ ก้งก็ดำ ก้งขาวก็ดำ เออ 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 ถามตุ๊ลุงคนเดียว คนอื่นบ่ถาม เออ ตุ๊ลุงก็ว่าบ่ฮู้นะ บ่ฮู้ก็ว่าบ่ฮู้ ก็ว่าบ่ฮู้นะ เออ เออ เนาะ เอ้า เออ เออ คนก็ดำเนาะ ว่าคนก็ได้ ว่าเป็ดก็ได้เนาะ เออ เป็ดหลายสี เออ เออ ดำหมด เป็ดดำ เป็ดดำน้ำเนาะ เออ เก่งแต๊ ตี้ไหนหา เออ อ๋อ ตี้ตุ๊ลุงคำนะ โอ้ แต๊เนาะ เออ มันใหม่อยู่ บ่ได้เกยเสียงเตื้อเนาะ เออ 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 เจ้า เออ ตี้อะเนาะ เจ้า โอ้ ขอยินดีกู้คนกู้คนเน่อ ตี้ได้มาได้ฟังตุ๊ลุงนะ ตี้ได้ฟังแล้วก็โทรศัพท์มา ขอยินดีกับกู้คนกู้คนเน่อ ปอนเหียเน่อ ขอหื้ออยู่ดีมีสุข อายุมั่นขวัญยืน หิมาก้าขึ้นกู้คนเน่อ อ่ะ ฮัลโหล เอาใจ๋กั๋น เอาใจ๋กั๋น ฮัลโหล เออ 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 ได้ยินละ แล้วเนาะ ได้ยินแล้ว หมดเวลาละตุ๊ลุง เออ เนาะ ตามเปิ้น หน้าไมค์อยู่ หน้าไมค์อยู่ บ่ใจ้หลังไมค์เตื้อ เออ เออ ฮะ ได้อู้ตุ๊ลุงก็ดีใจ๋แล้วเนาะ ได้อู้กั๋นกา เจ้า อ๋อ โทรมาอู้กั๋น ดีใจ๋อะเนาะ ดิตุ๊ลุงก็จ๋ำบ่ได้ละฮะ ฮะ ตุ๊ลุงจ๋ำบ่ได้ละฮะ แม่สากา เจ้า เออ เจ้า เออ เจ้า แล้วก็ เออ รายก๋านตางอื่นเปิ้นมานะตุ๊ลุงนะ เป๋นตุ๊เจ้านะตุ๊ลุงนะ อันนั้นกา เจ้า เออ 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 เจ้า โชคดีเน่อ เจ้า เออ เออ ยกมือไหว้เน่อ จะปั๋นปอนนะเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์